హాయ్ అందరికీ. ఈరోజు మనం ఈ పాఠం సమదృష్టి చూద్దాం. కన్నొకటే నలుపు, కంటి చూపు నలుపు కాదు. చెట్టొకటే నలుపు, చెట్టు కాపు నలుపు కాదు. కన్నొకటే నలుపు, కంటి చూపు నలుపు కాదు. చెట్టొకటే నలుపు, చెట్టు కాపు నలుపు కాదు. చినుకు స్పర్శకే కదా నేల కడుపు పండేది. మబ్బొకటే నలుపు, మబ్బు చినుకు నలుపు కాదు. కన్నొకటే నలుపు, కంటి చూపు నలుపు కాదు. చెట్టొకటే నలుపు, చెట్టు కాపు నలుపు కాదు. చరుపు తగిలితే కదా నిదురమత్తు వదిలేది. అక్షరమే నలుపు, అక్షరమే నలుపు, దాని చరుపు నలుపు కాదు. కన్నొకటే నలుపు, కంటి చూపు నలుపు కాదు. చెట్టొకటే నలుపు, చెట్టు కాపు నలుపు కాదు. అరిచి మరీ పిలవనిదే తూర్పు తలుపు తెరవదు. గొంతొకటే నలుపు, దాని అరుపు నలుపు కాదు. అరిచి మరీ పిలవనిదే తూర్పు తలుపు తెరవదు. గొంతొకటే నలుపు, గొంతొకటే నలుపు, దాని అరుపు నలుపు కాదు. కన్నొకటే నలుపు, కంటి చూపు నలుపు కాదు. చెట్టొకటే నలుపు, చెట్టు కాపు నలుపు కాదు. కలలే కదా అందమైన భవితకు పునాదులు. రేయొకటే నలుపు, రేయి కలలు నలుపు కాదు. కన్నొకటే నలుపు, కంటి చూపు నలుపు కాదు. చెట్టొకటే నలుపు, చెట్టు కాపు నలుపు కాదు. ఇప్పుడు మనం ఈత కొడుతూ ఉంటాం. ఇది మూడో చరణం చాలా ముఖ్యమైనది. ఎదురీతకు దిగావో నది కోతలు తప్పవు. ఈతొకటే నలుపు, ఈత గెలుపు నలుపు కాదు. ఎదురీతకు దిగావో నది కోతలు తప్పవు. ఈతొకటే నలుపు, ఈత గెలుపు నలుపు కాదు. కన్నొకటే నలుపు, కంటి చూపు నలుపు కాదు. చెట్టొకటే నలుపు, చెట్టు కాపు నలుపు కాదు. పరుగుతోనే బ్రతుకు వెలితి పూడ్చగలవు మిత్రుడా, పరుగుతోనే బ్రతుకు వెలితి పూడ్చగలవు మిత్రుడా. కులమొకటే నలుపు, నీ పరుగు నలుపు కాదు. కన్నొకటే నలుపు, కంటి చూపు నలుపు కాదు. చెట్టొకటే నలుపు, చెట్టు కాపు నలుపు కాదు. కన్నొకటే నలుపు, కంటి చూపు నలుపు కాదు. చెట్టొకటే నలుపు, చెట్టు కాపు నలుపు కాదు. కన్నొకటే నలుపు, కంటి చూపు నలుపు కాదు. చెట్టొకటే నలుపు, చెట్టు కాపు నలుపు కాదు. చెట్టొకటే నలుపు, చెట్టు కాపు నలుపు కాదు. సో గైస్, ఇది ఈ సమదృష్టి పాఠం. నెక్స్ట్ పార్ట్ 2లో దీని ఎక్స్ప్లెనేషన్ ఇస్తాను. సో నా ఛానల్కి సబ్స్క్రైబ్ చేసుకోండి ఇలాంటి ఎక్కువ కంటెంట్ కోసం. చూసినందుకు ధన్యవాదాలు. సబ్స్క్రైబ్ చేయండి.